హాయ్ పీపుల్, నమస్తే. వాట్సాప్ ఎదురు అందరూ. నేను మాత్రం కిరాకుండా. బై ద వే, దిస్ ఇస్ మిస్టర్ అందు గొల్స్లా. వెల్కమ్ బ్యాక్ టు అనదర్ బ్లాగ్. సో గైస్, సాఫ్ట్వేర్ లాంగ్ టైం కదా మళ్ళీ బ్లాగ్ అయితే స్టార్ట్ చేసిన. అండ్ యాక్చువల్లీ నేను కూడా చాలా అంటే చాలా బాధగా అనిపిస్తుంది. నాకు కూడా సాడ్గా ఫీల్ అవుతున్నా బ్లాగ్ చేయనందుకు. బికాజ్ ఎందుకంటే నేను కొంచెం కాదు, చాలా అంటే చాలా బిజీ స్కెడ్యూల్లో అయితే ఉన్నా యాక్చువల్లీ. అండ్ టైం అస్సలు దొరుకుతలేదు బయటికి వెళ్ళడానికి కానీ బ్లాగ్ చేయడానికి కానీ. బ్లాగ్ చేయనందుకు నేను ఎట్లా వెయిట్ చేస్తాను అంటే ఒక్క సింగిల్ డే, ఒక హాఫ్ డే అన్నా నాకు టైం దొరికితే బాగుండు, ఏదైనా బ్లాగ్ చేయడానికి ఎక్కడికైనా వెళ్తే బాగుండు అని చెప్పేసి చాలా వరకు అయితే ట్రై చేస్తున్నా. కానీ నాకు టైం అయితే దొరకలేదు. ఈరోజు ఏంటంటే మీరు టైటిల్ చూసిరు కదా, సో ఆ పీసీ బిల్డ్ అయితే చేయించుకోమని అనుకుంటున్నా. యాక్చువల్లీ చాలా రోజుల నుంచి ప్లాన్ ఉండే మాకు, ఇట్లా ఏమంటారు ఒక పీసీ బిల్డ్ చేయించుకొని ఒక ఎడిటింగ్ పీసీ అయితే తీసుకోవాలని చెప్పేసి. సో ఫైనల్లీ ఈరోజు అదే అని అనుకుంటున్నా. అండ్ ఇంకో విషయం ఏంటంటే మీ అందరికి తెలిసే ఉంటుంది, హైదరాబాద్లో ఒక 2 days నుంచి క్రిటికల్ సిచ్యువేషన్ ఉంది. ఏంటంటే ఒక నిన్న మార్నింగ్ నుంచి, అంటే ఈరోజు డేట్ వచ్చి ఈరోజు 12 అనుకుంటా, మేబీ 11 or 12. సో నిన్న మార్నింగ్ నుంచి వర్షం అంటే ఒక రేంజ్లో పడుతుంది. ఇంతకుముందు ఎప్పుడు పడలే వర్షం హైదరాబాద్లో, అంత వర్షం పడడం వల్ల హైదరాబాద్ రోడ్స్ అన్నీ మొత్తం వాటర్తో ఫుల్ అయిపోయినాయి. అండ్ కొంతమంది ఇండ్లకి వాటర్ వచ్చేసినాయి. మొత్తం మా సైడ్ అయితే, అంటే మా విలేజ్ బడంగపేట విలేజ్ ఏదైతే ఉందో మొత్తం కూడా కరెంట్ అయితే లేదు, 24 hours కంటే కూడా ఎక్కువ. అండ్ ఎట్లా అంటే పొద్దున్న నిజం చెప్పాలంటే పొద్దున్న లేచి ఇంకా నేను బ్రష్ కూడా చేసిన, ఇంకా స్నానం కూడా చేయలేదు. అండ్ ఎందుకు వెళ్తున్నా ఇప్పుడే అంటే ఈ సిచ్యువేషన్లో కరెంట్ లేదు, ఏం లేదు, ఫోన్లో కూడా ఛార్జింగ్ లేకుంటే ఫోన్లో స్విచ్ ఆఫ్ అవుతున్నాయండి. కార్ ఉంది కాబట్టి కార్ స్టార్ట్ చేసి కార్లోనే అయితే ఛార్జింగ్ ఇట్లా పెట్టుకొని అట్లా అయితే కొంచెం సేపు అయితే అది ఫోన్లో అయితే మెయింటైన్ చేసినాం అట్లా. ఎందుకంటే కమ్యూనికేషన్ కూడా లేకపోతే చాలా ఇబ్బంది అవుతుంది అని చెప్పేసి. సో ఇప్పుడే ఎందుకు వెళ్తున్నా అంటే మెయిన్ రీజన్ వచ్చేసి, ఫస్ట్ వన్, నాకు ఈరోజు టైం దొరికింది. అంటే ఈరోజు మాత్రమే కొంచెం నేను లీవ్లో ఉన్నా, కొంచెం నాకు టైం దొరికింది బిజీ స్కెడ్యూల్ నుంచి. అండ్ ఇంకోటి ఏంటంటే డాడీ కూడా లీవ్ తీసుకున్నాడు. అండ్ మొత్తానికి ఈరోజు ఫిక్స్ అయిపోయినాము తీసుకోవాలని చెప్పేసి. సో ఫైనల్లీ ఇంకా మనం ఏమంటారు ఒక టైంని వేస్ట్ చేయొద్దు, ఎట్లా ఇటువైపు మనం పోవాలని చెప్పేసి అనుకున్నాం. కాబట్టి వెళ్ళైతే చూద్దాము ఒకసారి, పని అవుతుందో కాదో చూద్దాము. సో ఇప్పటికే చాలా లేట్ అయిపోయింది. ఫస్ట్ కార్లో కూర్చోం, మనం కార్లో కూర్చొని కంటిన్యూ చేద్దాం మనం బ్లాగ్. సో ఇప్పుడు అది కార్లోకి అయితే వచ్చేసినాం. సో ఇప్పుడు ఫస్ట్ వచ్చేసి మామ హాయ్ చెప్పి, హాయ్ చెప్పు. సో ఇప్పుడు వచ్చేసి ఎవరెవరు పోతున్నాం అంటే నేను, మామ అండ్ ఇంకా కనిపిస్తుంది కదా నవీన్. ఇక్కడ వచ్చేసి డాడీ కూర్చున్నాడు. సో నలుగురం అయితే పోతున్నాం. యాక్చువల్లీ అన్న కూడా వస్తా అన్నాడు, కాకపోతే అన్నకి బ్యాంక్లో కొంచెం వర్క్ ఉంది, నేను రాను మీరు వెళ్ళేసాను అని చెప్పేసి అన్నాడు. సో అయితే వెళ్తున్నాం. అండ్ ఇంకొకటి ఏంటంటే యాక్చువల్లీ పీసీ బిల్డ్ కోసం వెళ్తున్నాం కదా. ఇన్ఫ్యాక్ట్ మాకైతే అస్సలు కూడా మాకు పీసీ బిల్డ్లో ఇంత కూడా ఎక్స్పీరియన్స్ అయితే ఏం లేదు. అయినప్పటికీ కూడా వెళ్తున్నాము. ఎందుకు కాదు, ఎట్లా అంటే మాకు అంతా యూట్యూబ్ దయానే చెప్పాలి. ఈ కాంపోనెంట్స్ ఇవన్నీ కూడా మేము ఎవరు సజెస్ట్ చేయలేము. మేము యూట్యూబ్లోనే ఒక 1-2 వీడియోలు కాదు, 10-15 వీడియోలు చూసి ది బెస్ట్ ఏమంటారు కాంపోనెంట్స్ అయితే చూస్ చేసుకొని దాని తర్వాత డిసైడ్ చేసి ఇప్పుడు ఇవి తీసుకోమని చెప్పేసి అన్ని కాంపోనెంట్స్ అయితే ఒక నోట్ ప్యాడ్లో రాసుకున్నాం అనమాట ఫోన్లో. అవి రాసుకొని ఇప్పుడు అక్కడికి వెళ్తున్నాము. సో ఇప్పుడు మనకు కావాల్సిన కాంపోనెంట్స్ అక్కడ తీసుకొని అవన్నీ బిల్ చేయించుకొని రావాలనుకుంటున్నాం. సో చూద్దాం ఇంకా ఏమేమవుతాయో, ఎట్లాంటి ఉంటాయి రోడ్స్, వెళ్దాం ఇక నడవండి మనం. చూడండి ఇంత పెద్ద రోడ్లో కూడా ఇంత వాటర్ క్రాసింగ్ ఎట్లున్నాయి చూడండి. అటు నుంచి వస్తూనే ఉన్నాయి, ఇంకా డివైడర్ నుంచి. ఇప్పటికీ కొంచెం వాటర్ అయితే తగ్గినాయి, కానీ నిన్న వర్షం పడేటప్పుడు నిన్న నైట్ కూడా అయితే కార్లు బండ్లు అన్నీ కూడా కొట్టుకొని పోయినాయి. అండ్ మా ఇంట్లో కూడా 2 స్కూటీలు 2 కూడా వాటర్ రావడం వల్ల వాటర్లోకి పోయి ఆగిపోయినాయి. మళ్ళీ తీసుకొచ్చుకొని స్టార్టర్ అయిపోయింది, ఒక బండి స్టార్ట్ అయింది. ఇంకొకటి కొంచెం ప్రాబ్లమ్ ఇస్తుంది, చేయించాం రీసెంట్గా ఒకసారి ఖరాబ్ అయితే, మళ్ళీ కూడా కొంచెం ప్రాబ్లమ్ ఇస్తుంది. దాని సొల్యూషన్స్ అయితే చూడాలి. ఇక తప్పదు, ఇక మనకు ఈ వర్షాకాలం మనకి ఇట్లనే కంటిన్యూ చేసుకుంటూ పోవాలి. దాంతో ఏమంటారు మనం అలవాటు అయిపోయేటట్టు చూసుకుంటాం ఇక మేమే. ఎల్బినార్ సిగ్నల్ ఇది, ఎల్బినార్ సిగ్నల్ కింద విన్నారు అయిపోతుంది కామన్. సో గైస్, లొకేషన్కి అయితే ఇప్పుడే వచ్చాం. కాకపోతే నాకైతే కొంచెం టెన్షన్, కొంచెం భయంగా అండ్ కొంచెం ఎగ్జైట్మెంట్గా ఉంది. బికాజ్ ఎందుకంటే కరెక్ట్ కాంపోనెంట్స్ దొరుకుతాయో లేదో అని చెప్పేసి కొంచెం టెన్షన్ అయితే చూద్దాం. ఇక్కడ వెనకాల అయితే చాలా వరకు అయితే స్టోర్స్ ఉన్నాయి. అండ్ కార్ వచ్చేసి ఇక్కడ సైడ్ అయితే పెట్టినాము, ఇక్కడ సైడ్కి చూద్దాం. ఇంకా లోపలికి వెళ్ళి ఎట్లాంటి కాంపోనెంట్స్ దొరుకుతాయి, ఏమవుతుందో.
ఇన్స్టాల్ చేయాలంట ఇంకొకటి. యాక్చువల్లీ వాళ్ళ టైం 6:30 వరకే. యాక్చువల్లీ రేంజ్ ఎక్కువ ఉన్నాయి కదా హైదరాబాద్లో. నార్మల్ టైంలోనేమో 9 వరకు ఓపెన్ ఉంటుందంట. కాకపోతే వర్షాలు ఎక్కువ పడుతున్నాయి కాబట్టి ఈరోజు కూడా పడే ఛాన్స్ ఎక్కువ ఉంది కాబట్టి 6:30కే క్లోజ్ చేసేసినారు స్టోరు. మా కోసం కొంచెం ఉండి ఆయన విండోస్ అయితే ఇన్స్టాల్ చేసి ఇచ్చిండు. ఒక డ్రైవర్ అయితే ఎట్లా ఇన్స్టాల్ చేయాలో చూపించిండు. అదొకటి ఇంటికి వెళ్ళి ఇన్స్టాల్ చేసుకొని ఇంకా మనం అంతా సెటప్ చేసుకోవాలి. అంటే మానిటర్ అట్లనే కీబోర్డ్ ఇవైతే అన్బాక్సింగ్ చేయలేదు ఇంకా అక్కడ. వాళ్ళు లేట్ అవుతుందని అట్లనే ఇచ్చేసినారు. సో మనం ఇంటికి పోయి అన్బాక్సింగ్ చేసుకొని మనం అంతా సెటప్ చేసుకోవాలి. అండ్ ఇంకా టేబుల్ కూడా తీసుకోవాలి. చూద్దాం ఇంకే ఇంటికి వెళ్ళాక మాట్లాడదాం మనము. సో గైస్ చూసి కదా, ఇది నా ఫుల్ సెటప్ ఎడిటింగ్ బేస్డ్ నా డ్రీమ్ పీసీ అయితే తెచ్చుకున్నా. మొత్తం ఏమంటారు చాలా ఎక్కువ బడ్జెట్ అయినా పర్వాలేదు కానీ డ్రీమ్ పీసీ అయితే బిల్డ్ చేయించుకొని వచ్చిన. అండ్ ఇంకోటి ఏంటంటే ఈరోజు ఇదంతా మీకు చూస్తే ఏదైనా ఇంత చిందరబాగా ఉంది అనిపిస్తుండొచ్చు. ఏంటంటే ఇది అసలు యాక్చువల్లీ మా రూము. మేము బట్టలు అంత మెయింటెనెన్స్ అంటే మా అర్థం పెట్టుకోవడం అంటే అంత నీట్గా మెయింటైన్ చేయము. బట్ అండ్ టేబుల్ కూడా వచ్చేసి ఇది వచ్చేసి మిషన్ స్టాండ్. యాక్చువల్లీ పీసీ అనేది రేపు వస్తుండే మా చేతికి. ఎట్లా అంటే మేము లాస్ట్ ఈవినింగ్ టైంలో వెళ్ళాం కదా, వాళ్ళు షాప్ బంద్ చేస్తామన్నా మీరు రేపు వచ్చి తీసుకోండి, అప్పట్లో మేము ఏమంటారు విండోస్ అట్లనే డ్రైవర్స్ అన్ని ఇన్స్టాల్ చేసి పెడతామని అన్నారు. సో నేను ఏమన్నా అంటే నాకు ఈరోజు సెంటిమెంట్ ఎట్టి నాకు ఈరోజు పీసీ కావాలని చెప్తే వాళ్ళు అన్నీ వేసినాడు. కాకపోతే లాస్ట్ ఒక డ్రైవ్ అయితే ఇన్స్టాల్ చేసుకోమని చెప్పిండు నాకు. మీకు అది బ్లాగ్ ఇందాకనే చెప్పిన కార్లో వచ్చినప్పుడు. సో అది ఇన్స్టాల్ చేద్దామని నేను మొత్తం సెటప్ అంతా రెడీ చేసిన. కాకపోతే బ్యాడ్ న్యూస్ ఏంటంటే మొత్తం హైదరాబాద్ అంతా వర్షం రావడం వల్ల అంటే రోడ్స్ అవి పలిగిపోయినాయి. కొన్ని మా లోకల్ ఏరియాలో అయితే చాలా వరకు వాటర్ ఫ్లోయింగ్ ఉండి అది స్తంభాలు ఉంటాయి కదా అవన్నీ పడిపోయినాయి. సో ఇంటర్నెట్ కనెక్షన్ ఎవరైతే ఇచ్చారో వాళ్ళకి కూడా పోల్స్ అయితే పడిపోయినాయి అన్నారు. సో ఇప్పుడైతే ఇంటర్నెట్ ఫోన్ చేసి ఆయనకి కనుక్కున్నాం అనమాట. అంటే ఇట్లా మాకు కొంచెం అవసరం ఉంది, నెట్ ఇట్లా వస్తలేదు అని అంటే ఇప్పటిలో అయితే కాదు అంటున్నా. అంటే యాజ్ సూన్ యాజ్ పాజిబుల్ అయితే కాదు అంటున్నారు. మేబీ ఒక 2-3 days అయితే టైం పడుతుందంట ఆ ఇంటర్నెట్ రావడానికి. సో ఇది ఒకటి డిసప్పాయింటింగ్ ఉంది. బట్ ఎంతకైనా నా డ్రీమ్ పీస్ అయితే నాకు మా ఇంట్లోకి తెచ్చుకున్నందుకు చాలా అంటే చాలా హ్యాపీగా ఫీల్ అవుతున్నా. ఎటువంటి ఈరోజు ఫైనల్గా ఈరోజు అయితే ఇది స్విచ్ ఆన్ చేసినా కాబట్టి సో చాలా అంటే చాలా హ్యాపీగా ఉంది. సో యాజ్ సూన్ యాజ్ పాసిబుల్ మనం టేబుల్ కూడా సర్చ్ చేసినాం మేము టేబుల్ కోసం కూడా. అంటే లోకల్లో మేము తెలిసిన ఫర్నిచర్ షాప్కి వెళ్ళాం. కాకపోతే ఈ సైజ్ మాకు సరిపోలేదు, అంటే చాలా చిన్నది దొరికింది. సో ఈ సైజ్ వద్దు మనకు అని చెప్పేసి కష్టం అంటే మేమే బిల్ చేపిద్దాం అనుకుంటున్నాము, తయారు చేపిద్దాం అనుకుంటాం బయట. అది కూడా తెప్పించేసి ఇంకా ఇదంతా సెటప్ ఇంకా మనం కొన్ని చిన్న మార్పులు వేసి ఇంకా మీకు ఒక మంచి బ్లాగ్ నెక్స్ట్ బ్లాగ్ అనేది చూపిస్తా. అండ్ ఇప్పటి నుంచి ఇలా ఒక మంచి ఎడిటింగ్ సాఫ్ట్వేర్స్ అదేమంటే ఫోటో ఎడిటింగ్, వీడియో ఎడిటింగ్ ఎగ్జామ్ క్రాక్ చేయాలని అనుకుంటున్నా. ఎప్పటి నుంచో అనుకున్నా, ఇప్పుడు ఇలా మనం అవన్నీ ఇంప్లిమెంట్ చేద్దాం దీంట్లో వేసి. సో ఈ బ్లాగ్ మీ అందరికి నచ్చిందని అనుకుంటా. నచ్చితే ఏం చేయాలో తెలుసు గైస్, లైక్ షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. అలాగే దీని గురించి విజయాలనుకుంటే కింద కమెంట్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి చేయడం మర్చిపోకండి గైస్. వీడియో నెక్స్ట్ బ్లాగ్. బాయ్ గైస్. నాకు తెలుసు మీ అందరు ప్రైస్ గురించి వెయిట్ చేస్తారని నాకు తెలుసు. సో యాక్చువల్లీ సెటప్ మొత్తం కలిపి నాకైతే 70,000 అయితే వచ్చింది. యాక్చువల్లీ 70,000 కంటే ఎక్కువ వేసిండు బిల్లు, కానీ నేను కొంచెం బార్గెనింగ్ చేసాను కాబట్టి కొంచెం తక్కువైతే తీసింది. యాక్చువల్లీ మొత్తం 70కి అయితే ఫైనల్ చేసి తీసుకున్నాము పీసీ. అండ్ ఇంకోటి ఏంటంటే దీంట్లో మేము ఏవైతే కాంపోనెంట్స్ యూజ్ చేసామో అవన్నీ మీరు ఒకవేళ తెలుసుకోవాలనుకుంటే కింద కమెంట్ చేయండి. అట్లనే నాకు ఇన్స్టాగ్రామ్లో పర్సనల్గా మెసేజ్ చేయండి. సో దట్ మ్యాక్సిమం అంటే ఒక 2-3 గంట కూడా ఎక్కువ వచ్చినాయంటే కమెంట్స్ బ్లాగ్ అయితే చేద్దాము. సో ఇది నా బ్లాగ్. చూసిరు కదా ఎట్లా అనిపించింది. ఇందాక నేను చెప్పేసిన షేర్ లైక్ అన్నీ కూడా. సో బాయ్.
మళ్ళీ నెక్స్ట్ వ్లాగ్ కలుద్దాం మనము. కొంచెం ఎగ్జైట్మెంట్గా ఉన్నా, ఏం మాట్లాడాలో అర్థమైతే లేదు. బాయ్ గైస్.